హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఈరోజు మనం ఒక కొత్త ప్లేస్కి వెళ్తున్నాం కేరళలో. అది అలెప్పి నుంచి మలరికల్. ఈ మలరికల్ అనేది లిల్లీ ఫ్లేవర్కి బాగా ఫేమస్. ఇది ఒక 4 ఎకరాల్లో ఉంటుంది, 4 ఏకర్స్. ఇక్కడ మీరు మార్నింగ్ టైం ప్లాన్ చేసుకుంటే మీకు ఇది చూడడానికి బాగుంటుంది. కరెక్ట్గా 11 లోపల అక్కడ ఉండాలి. ఒకవేళ మీరు తర్వాత వెళ్ళారంటే మీకు, ఎందుకంటే సన్ రైజ్కే మీకు ఇది ఇలా చూడడానికి బాగుంటుంది. తర్వాత మీరు యాక్చువల్గా అవి వదిలిపోయి ఉంటాయి. మధ్యాహ్నం అట్లా వెళ్ళినా, సాయంత్రం వెళ్ళినా కూడా. సో మార్నింగ్ ప్లాన్ చేసుకోండి. ఇక్కడ మేము మ్యాప్ చూస్తే నేను అలెప్పి నుంచి స్టార్ట్ అయ్యా. ఇక్కడ నుంచి 45 కిలోమీటర్స్. మీకు అదే కొమరకం నుంచి అయితే 13 కిలోమీటర్స్ ఉంటుంది, 13 కిలోమీటర్లు. అదే కొట్టాయి నుంచి అయితే 8 కిలోమీటర్లు ఉంటుంది. ఇక్కడ బోట్ కాస్ట్ మీకు 100 రూపీస్ తీసుకుంటారు. అరగంట తిప్పుతారు యాక్చువల్గా. అదే మీరు ఇంకా ఎక్కువసేపు కావాలంటే గంట అట్లా కొద్దిగా ఇంకా డబుల్ అవుతుంది అమౌంట్. నేనైతే యాక్చువల్గా సింగిల్ కావాలని చెప్పి 200 పే చేశాను, 200 రూపాయలు. మీకు ఇంకా లోపలికి కూడా తీసుకెళ్తారు, 1000 రూపాయలు, 1500 అడుగుతారు. నాకు తెలిసి అంత అనవసరం అనుకుంటా. మీరైతే నాకు తెలిసి ఇది సరిపోతుంది. ఒకవేళ మీరు ఇంకా మంచిగా కావాలంటే అక్కడ ఎక్కువ ఉంటాయంట, ఫ్లవర్స్ కూడా ఫుల్ ఉంటాయని చెప్పి అంటున్నారు. నేనైతే అది ట్రై చేయలేదు. మీరు చూడండి, యాక్చువల్గా ఏమన్నా ఎవరైనా ఇంతకుముందు వెళ్తే కానీ ఏమన్నా పిక్స్ కానీ లేకపోతే ఏమైనా వీడియోస్ ఉంటే చూసి వెళ్ళండి.
ఇప్పుడు డ్రోన్ షాట్ వేసి చూద్దాం ఎలా ఉంటుందో. ఎంజాయ్ ద వ్యూ.